ވާހަކަފުޅު ދައްކަވަމުން މިތާނގަ އިއްޒަތްތެރި މެމްބަރުން މި ގެންދަވަނީ، މި ސަރުކާރުން ފައިސާ ޗާޕް ކުރަނީޔޯ ނޫނިޔާ ޗާޕް ކުރަން އުޅެނީޔޯ. މި މައްސަލާގަ އަޅުގަނޑު ދަންނަވަނީ މި ވެގެން އުޅޭ ކަމެއްގެ ވާހަކަ ނޫންތޯ މިތަނަށް ވައްދަން ޖެހުނީ. ވެފަ އޮތް ކަމެއް ނޫނޭ. ވާން އުޅެނީޔޯ، ވާނެޔޯ. މިހެން ކިޔާ ކުއްލި މައްސަލަ ކިހިނެއްތޯ ވެއްދޭނީ ކަމެއް ނުވަނީސް. ކަމެއް ނޫނިޔާ ގަރާރެއް. މިކަހަލަ ގަރާރުތައް ވައްދާއިރު އަޅުމެން ވިސްނަން ޖެހޭނެ ދެއްތޯ؟ ގަރާރެއް ވައްދާއިރު، ގަރާރަށް ބަހުސް ކުރާއިރު އެ ކޮންމެސް އަސާސެއް އޮންނަން ޖެހޭނެތާ؟ އެހެން މި ގަރާރާ ބެހޭ ގޮތުން ތިބޭފުޅުން ވާހަކަ ދައްކަވާއިރު އަޅުމެން ފެންނަނީ ވަރަށް ގިނަ އެމްޑީޕީއަށް ނިސްބަތްވާ މިތާގަ ތިބި ހުރިހާ މެމްބަރުން މި ވިދާޅުވަނީ ފައިސާ ޗާޕް ކުރާތީ ކަންބޮޑުވަނީއޭ، ފައިސާ ޗާޕް ކުރާތީ ކަންބޮޑުވަނީއޭ. މިހާރު މިހާތަނަށް އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވޭ އެބޭފުޅުންނާ، މި ސަރުކާރު އައިސްގެން މިހާތަނަށް އައިއިރު ކިހާ ވަރަކަށް ފައިސާ ޗާޕްކޮށްގެންހޭ މިއުޅެނީ؟ އަދި އޮތީ ޒީރޯ، އަދި އެންމެ ރުފިޔާ ޗާޕެއް ނުކުރޭ. ޗާޕް ކުރާ ވާހަކައެއް ސަރުކާރުން ވެސް ދައްކާ. ދެން އެހެންވެ މިކަހަލަ އަސާސެއް ނެތް ވާހަކައެއްގެ މި މަޖިލީހުގަ މިއަދުގެ ހެނދުނުގަ ދަންފަޅި އެއްކޮށް މިދިޔައީ. މީ އަޅުގަނޑު ކަންބޮޑުވާ ކަމަކީ. ހަމައެއާއެކު އަޅުގަނޑު ދަންނަވާ މިއަދު މިވަރަށް ކަންބޮޑުވާ ބޭފުޅުން މިދިޔަ 19 ވަނަ މަޖިލީހުގަ މި މަޖިލީހުގަ މަސައްކަތުގަ ތިއްބާއިގެން އެ ބޭފުޅުން އޭރު އެ ފައިސާ ޗާޕްކޮށްގެން 8.8 ބިލިއަން ރުފިޔާ ޗާޕް ކުރިއިރު، އަދި މަޖިލީހުގަ މި ހެދިފަވާ ދިވެހިރާއްޖޭ ގާނޫނު އަސާސީއަށް ތިން މާއްދާއެއް ސަސްޕެންޑް ކޮށްފަ، މުޅި އެއްކޮށް މާލިއްޔަތު ގާނޫނު ބޭނުންވާ ގޮތަކަށް ސަރުކާރު އޭރު ހުރި ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙް އޮޕަރޭޓް ކުރަން ހުއްދަ ދީފަ، މިބޭފުޅުން އަމިއްލައަށް ވޯޓު ލައިގެން އެކަން ކުރިއިރު، އޭރު ކުއްލި މައްސަލަ ނޫނިއްޔާ ގަރާރު ކޮބާތޯ؟ އެހެންވީމަ، އެއީ އަޅުގަނޑު މިއަދު މި ސުވާލު އުފައްދަން ޖެހޭ ކަމަކީ، ކޮބާހޭ މިބޭފުޅުން އިޚްލާޞްތެރިކަމަކީ؟ ދެން މި ވިދާޅުވަނީ ތިމަންނަމެން ހަލާކުކޮށްލި ތަން ދެން އިތުރަށް ހަލާކު ކުރަން ވީހޭ ކަމެއް ނޫން. މި ސަރުކާރުން މިއުޅެނީ މިކަންތައްތައް ރަނގަޅު ކުރަން، އިސްލާހު ކުރަން. މި ސަރުކާރުން މިހާތަނަށް އައިއިރު ރާއްޖެ ފައިސާ ވެއްދުމަށްޓަކާ ކުރެވުނު މަސައްކަތްތައް ދިރާސާކޮށްލާއިރުވެސް އަޅުމެންނަށް ފެނޭ މިދިޔަ ސަރުކާރަށްވުރެ ގިނަ ފައިސާ މި ސަރުކާރުގެ އިޤްތިޞާދަށް ވަދެ. އެހެންނަމަވެސް، މިދިޔަ ސަރުކާރުން ދެއްކި ވަރަށްވުރެ ތިން ގުނަ ލޯނުވެސް މި ސަރުކާރުން ދައްކަން އެބަޖެހޭ. އެހެންވީމަ، އެ ލޯނު ދައްކަންޏާ މިއަދުވެސް 50 މިލިއަން ޑޮލަރު ލޯނެއް ޕޭކޮށްފި. އަދި މިދިޔަ މަހު އަޅުމެންނަށް އަޑުއިވިގެން ދިޔަ އެމްޑީޕީ ސަރުކާރު ބަޖެޓް ސަޕޯޓަށް ނެގި 100 މިލިއަން ޑޮލަރު ދެއްކި ވާހަކަ. މި ސަރުކާރު ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ ސަރުކާރު ނިމިގެން، މިހާރުގެ ރައީސް މުއިއްޒު ވެރިކަމާ ހަވާލުވި 30އަކަށް މިލިއަން ޑޮލަރު ދައުލަތުގެ ރިޒާވް އޮތީ. އެހެންނަމަވެސް، އެ ރިޒާވް އިތުރުކޮށް، އަދި ދައުލަތުގެ އެކިއެކި މާލީ ކަންކަމަށް މި ބޭފުޅުން ހަރަދު ކުރުމަށްޓަކާ، އެކި ގޮތްގޮތުން އެއްކުރެވޭ ފައިސާ ހިތުހުރިހާ ގޮތަކަށް ބޭނުންކުރަން ހުޅުވާލާފައި މި ސަރުކާރުން އޮތީ މިހާރު މަޖިލީހަށް ފޮނުވައިގެން ގާނޫނު ދެކޮޅުވާ އެގޮތަށް ދައުލަތުގެ ފައިސާ ހަރަދު ނުކުރެވޭ ގޮތަށް. އެހެންވީމަ އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ އިރާދަކުރެއްވިއްޔާ މިހާރު މި ކުރިޔަށްދާ މި ސަރުކާރު ރައީސް އިބްރާހިމް ސަރުކާރު ޞާލިޙު ކޮންމެ ގޮތަށް ކަންތައް ކުރިޔަސް، ރައީސް މުއިއްޒުގެ ސަރުކާރަކުން މަޖިލީހުން ފާސް ނުކޮށް، ސަރުކާރުން ފައިސާ ޕްރިންޓް ކުރާ ގޮތަކަށް ކަންތައްތަކެއް ނުކުރާނެ، ގާނޫނަށް އިސްލާހު ނުގެނެސް ނޫނީ މަޖިލިސް މެމްބަރުންނަށް ނޭނގޭ ގޮތަކަށް. އެއީ އަޅުގަނޑުމެންގެ. ދެން ކުރީގެ ސަރުކާރުން 400 މިލިއަން ޑޮލަރު އޭރުގެ އެމްއެމްއޭއިން ހުޅުމާލެއިން ބިން ގަންއިރު ތިބޭފުޅުން ތިބީ ކޮންތާކުތޯ؟ އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވޭ. އޭރު މި މަޖިލީހުގަ މަސައްކަތް ކުރެއްވި ހަމަ ބައެއް އިއްޒަތްތެރި މެމްބަރުން ހަމަ މިހާރުވެސް އެބަތިއްބެވި މިތާނގަ. ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ވެސް ހުންނެވި މިދިޔަ ދައުރުގެ މަޖިލީހުގަ. އޭރު ފައިސާ ޗާޕު ކުރި މަނިކުފާނު ދެކޮޅު ހެއްދެވިންތޯއޭ އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވޭ. މިހާރު ދެކޮޅަށް ދާ. އަހަ، ތިބޭފުޅާ ނެތޭ. ތިބޭފުޅާ ނެތޭ އޭރު މަޖިލީހު. އަޅުގަނޑު މި ސުވާލު ކޮށް ތިބޭފުޅާޔާ އޭރު މަޖިލީހުގަ ތިއްބެވި މެމްބަރުންނާ ތިބޭފުޅާ ސުވާލު ކުރެއްވިތޯ އަޅުގަނޑު މި އަހަނީ. މިހާރު ތިބޭފުޅާ މަޖިލީހުގަ މި ހުންނެވީ އަޅުގަނޑު މި ދަންނަވަނީ ސުވާލު ކުރެއްވިތޯއޭ އޭރު ތިއްބެވި ބޭފުޅުންނާ. އަޅުގަނޑު މި ދަންނަވަނީ އެމްޑީޕީގެ މަޖިލިސް މެމްބަރުންނާ އޭރު ތިއްބެވި ބޭފުޅުންނާ ސުވާލު ކުރެއްވިތޯއޭ، ތިބޭފުޅާ މިހާރު މަޖިލީހުގަ އެބަ އިންނެވިއޭ. އެ ދައުރުގަ ތިއްބެވި މެމްބަރުންނާ ސުވާލު އެބަ ކުރެއްވިހޭ ތިބޭފުޅުން އެ ތާއީދު ކުރިންތޯއޭ ނޫނީ ވޯޓު ދެއްވިން ނޫނީ ދެންތޯ؟ އެ ސުވާލު އަޅުގަނޑު މި ކުރީ. މިއަދު އަޅުގަނޑުމެންނަށް އެ ފެނޭ އިއްޒަތްތެރި މެމްބަރު ޣަފޫރު ވެސް ހަމަ ހުރިހާ ދައުރެއްގެ މަޖިލީހުގަ އެބަ ހުންނަވާ. މިއާ ދެކޮޅަށް ވާދައިގަ އެބޭފުޅާ ވޯޓު ދީގެން ތާއީދުކޮށްގެން. ދެން މިހާރު އެބަ ވިދާޅުވޭ، ތިބޭފުޅުން އެބަ ވިދާޅުވޭ، ތިބޭފުޅުން ވަރަށް ބާރުދާ ވިދާޅުވޭ ފައިސާ ޗާޕު ކުރުމަކީ ރަނގަޅު ކަމެކޭ. އެކަމަކު ކުރަންވާ ގޮތެއް ކޮބާތޯ ކުރަންވާ ގޮތަކީ؟ އެ ކުރަންވާ ގޮތެއް ވިދާޅުވާން ވީނުތޯ؟ ތިބޭފުޅުން ކުރެއްވީ މާލިއްޔަތު ގާނޫނު ސަސްޕެންޑް ކޮށްލާފަ. އެއީ ރަނގަޅު ގޮތްތޯ؟ ތިބޭފުޅުންގެ ދައުރު ނިމެންދެން ގާނޫނު އޮތީ ސަސްޕެންޑް ކޮށްފަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަދި މިހާރު ވާހަކަފުޅު ދައްކަވަން އެދިވަޑައިގެންނެވި އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވާ ނިމުނީ. މިވަގުތު އެދިވަޑައިގެން މެމްބަރުން ތެރެއިން ޗެމްބާގަ ވަޑައިގެން ތިއްބެވި ހުރިހާ މެމްބަރުންނަށް ފުރުސަތު ނިމުނީ. ދެން އަޅުގަނޑު ގަސްތުކުރީ މިހާ ހިސާބުން މި ޤަރާރުގެ ބަހުސް ނިންމާލަން. ފަހު ފުރުސަތު އަރުވަން ބަލާއިރު، ޤަރާރު ހުށަހެޅި މެމްބަރު ވަޑައިގެންނެއް ނެތް މަޖިލީހުގެ ތަޅުމުގައި. އެހެންވީމަ އަޅުގަނޑު އެ ފުރުސަތު ނާރުވާ މި ޤަރާރުގެ ބަހުސް މި ނިންމާލަނީ. އެހެންމަ އަޅުގަނޑު އެޖެންޑާ ނަމްބަރު 8އަކަށް ވޯޓަށް އެހުމަށް ހުރި ކަންކަމަށް ވޯޓަށް އެހުމަށް. ވޯޓު ރަނގަބީލު ޖައްސާ ދެއްވުމަށް އިދާރީ މޭޒުގަ ދަންނަވަން. އިއްޒަތްތެރި މެމްބަރުން ކާޑުކޮޅު ޖައްސަވާ. އާދެ، އަޅުގަނޑު މިހާރު ވޯޓަށް މި ދަންނަވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު ހުށަހަޅުއްވާފައިވާ ޤާނޫނުއަސާސީއާއި ކަމާގުޅޭ ޤާނޫނުތަކާއި، އަދި 2025 ވަނަ އަހަރަށް ރައްޔިތުން މަޖިލީހުން ފާސްކޮށްފައިވާ ދައުލަތުގެ ބަޖެޓާ ޚިލާފަށް ސަރުކާރާ މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީން ކުރަމުންގެންދާ ކަންކަމާ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ ހުށަހަޅާ ޤަރާރު ރައްޔިތުން މަޖިލީހުން ބަލައިގަތުމާ އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުމަށް. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުން އަދަދު 57، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 10، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 46، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 56، ފާސްވުމަށް ބޭނުންވާ އަދަދު 29. އެހެންކަމުން މި ޤަރާރު ބަލައިގަތުމަށް ފާހެއް ނުވި. އާދެ، އަޅުގަނޑު މިހާ ހިސާބުން މިއަދުގެ ޖަލްސާ މި ނިންމާލަނީ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނެ ތާރީހު އަޅުގަނޑު ފަހުން ތިބޭފުޅުންނަށް އަންގާނަން. الحمد لله رب العالمين، މަޖިލިސް ނިމުނީ.